woke up, and it looks like I just woke up. I'm on my PJs right now. She's on her PJs too. This is my PJs. Today we're gonna make a video what we eat in a week. And some foods is made by mom, and some foods we order it. We're super hungry. Did you hear my tummy rumble? My tummy, I have a tummy. Eating grilled cheese sandwiches and kiwi. I'm super hungry. You eat like you're in pain. No, it's just my teeth. I like grilled cheese because it has a lot of teeth, like over here. It's a bit crunchy. Whoa, see all the cheese? You see my teeth are going to come out, so I have to eat it first. Can I tell a joke? Do you want a joke? Okay. Why is the umbrella bored? Because its name has in it. Some people say when they're bored. ตอนนี้ก็เสร็จโมงกว่านะคะเดี๋ยวตุ๊กจะมาทำอาหารกลางวันให้เด็กๆกินเดี๋ยวขอเก็บจานข้างหลังก่อนนะคะเพราะว่ามันเริ่มเต็มละนี่เป็นแผ่นแรกนะคะก็จะเงื้อเงื้อเงื้อเลยฮึบอุ้ยเอาไปเสร็จแล้วหนึ่งอันหนูเชื่อลูกจะกินไหมเขาดูไม่ค่อยอยากกินนะเอาไปเสร็จ sticky deliciousEgg in here. It's really good egg. You want to try mine? Oh my god, it's not bad at all. And this has a filling of noodles, mainly noodles, lettuce, and which I love eggs. I don't like eggs, but I like this. Do you know where I get the idea of TikTok?How did you know? Because you always get your idea from TikTok. There's a gecko over the light bulb and it's moving and it's not dead. I'm not gonna call gecko. You can sit with me and wait until it's gone. But we want to play dolls. Do you know some people eat it? Like you? Yes, I used to eat it when I was a kid. Like, I don't remember how it tastes, but I guess it tastes like chicken. Should we eat it for dinner?Just kidding. What are you doing? It's a sign. Ready? Ooh. You bar ไม่เคยร้องขออาหารนะคะไม่เคยบอกหิวด้วย Because we were playing. We're not playing. My food is here.ห้องสั่นเลยอ่ะด้วยนะแต่เขารู้ว่าแม่ไม่กินของดี Hello world Jen it makes the camera don't see my body okay since you got the rice we'll take it away from the camera I need it too I'm in the rice mom Don't get more pork for me. I already have one. Look, mommy, the smoke is so clear in the camera. Eat tonka soup for dinner. This side.
ใจเสร็จน้ำใจเสร็จนี่ของแม่เป็นซูชินะAnd mommy made some waffles. I'm gonna go find it. There are two freezers. No. I don't think there's waffles in here. Wait. Oh. In here? So cold. I can't open. Here's a waffle. Thank you. Look at this. It's a bunch. We can't take it out. Can you put it in the heater?Ready. ตุ๊กบอกกับลูกเมื่อเช้าว่าถ้าหิวอ่ะก็เอาวาฟเฟิลในช่องแข็งมาอุ่นกินกันก่อนได้แต่นี่คือสิ่งที่เห็นตอนลงมานะคะค่ะวาฟเฟิลที่เด็กๆน่าจะอุ่นในหม้อทอดนะคะNo waffles anymore. It's cookies.Tastes good. It's very crunchy. We're going to have lunch right now, and there's shrimp in here. I don't like shrimp, but the doctor said I have to eat it. Why do you don't like it? Because it's crunch sound. It makes me feel like it's alive. And do you know why I don't like shrimp a lot and I like to remove it? Because I feel like there's a juicy part and I don't like the taste. But I like the crunch sound, that's why I like it.For dinner, we have shabu, but I want to go home. I'd rather stay home and watch TV. ชิ้นใหญ่มากนี่คือการลองซีรีส์ครั้งแรกของเอ็นนี่เป็นไงไม่ค่ะตอนนี้ตุ๊กอยู่ข้างนอกนะคะหลังจากออกกำลังกายเสร็จเดี๋ยวตุ๊กจะไปจ่ายตลาดตรงนู้นนะคะช้อปปิ้งก็เสร็จแล้วนะคะมื้อเช้าพี่เหว่งก็จะเป็นข้าวขาหมูนะคะวิทท้องร้องอะท้องพี่ร้องนะอ๋อเหรออันนี้ก็เป็นมื้อกลางวันนะคะน่าจะเรียกว่าสแปมซูชินะคะโอ้โหมันใหญ่เท่ามือตุ๊กเลยค่ะ This lunch we're eating sushi spam really salty mostly the three layers this I like spam but salty don't eat too much you'll be don't die อันนี้ตุ๊กซื้อมาจากตลาดนะคะเดี๋ยวกินกับนมได้ Pizza has bread.มื้อเย็นวันนี้เราทำซุปไก่นะคะเดี๋ยวจะเอาไว้กินกับมักกะโรนี Do you remember that เคยทำหม้อเดียวอ่ะ Why you know how we didn't have to be here? I put an AirPod เมนูเช้าวันนี้ก็คือซุปจากมะขืดนะคะตุ๋นเอาไว้จะนิ่มเลย I like this one It's so flat and detailed and delicious I like this one looks smoothThis is done, I think. That's so
Guys, it tastes so good. เด็กสองคนไม่กินปลาท่าดาพี่นี่อ๋อ I'm gonna eat a head first. So hot. It's good. Yum. At least try it first.ไม่เช้าวันนี้นะคะเราก็กินอาหารจากกับข้าวร้านอาม่านะคะนี่คือจับฉ่ายนะคะไข่พะโล เมื่อกี้กินไปแล้วคำหนึ่งรสชาติเข้มข้นน้ำซุปเข้าเนื้อใช้เถามาก Right now we're finding a restaurant to eat at. This place is so big, so we don't know which restaurant we can go to. Have we been here? We have been here. I don't recognize this place. นี่กลางวันกินที่นี่นะคะเย็นนี้นะคะพี่จินกับเลนี่อาจจะไปค้างที่สัมภาไม่แน่ใจว่าเลนี่จะไปหรือเปล่านะคะแต่พี่จินอยากให้น้องไปด้วยไปชิงยายคิดถึงยายคิดถึงหนูที่นี่ขึ้นชื่อเรื่องไก่ทอดนะคะการกินก็ยากลำบากมากขึ้นเมื่อฟันจะหลุดสงสารเลยอ่ะ Can I see? Oh my god ใกล้หลุดเต็มทีแล้ววะนาวฟันเลนี่ใกล้หลุดเต็มทีแล้วค่ะ I feel like my other tooth is hurt Which tooth?โอ้โห The one behind it ยกหลายซี่เลยอ่ะ You know what his name? Mr. Chicken? No ยามาจัง Chicken But he's a chicken เออใช่เขาเป็นไก่ The man is half chicken half human That's scary A giant chicken ตอนนี้เด็กๆก็อยู่สัมภาระแล้วนะคะพอเด็กไม่อยู่ตุ๊กก็ได้เวลาต้มมาม่ากินเป็นอาหารเย็นเมื่อกินเสร็จก็ว่าจะเก็บกวาดบ้านซะหน่อยดูซีรีส์แล้วก็น่าจะเข้านอนนะคะอันนี้เป็นมื้อเย็นของตุ๊กนะคะพอดูซีไข่ต้มกลางวันวันนี้นะคะเราก็มากินข้าวที่สยามกันไม่ได้มาสยามมาหลายปีมากแล้วจริงเคยมาแต่น่าจะจำไม่ได้แล้วเนาะเราจะมีกี่กล้องนี่คือซูชิที่เรากินไปทั้งหมดนะคะน้าบอกว่าก็ถือว่าไม่เยอะเท่าไหร่ก็สูงแล้วนะหลังจากกินซูชิเราก็มากินไอติมกันนะคะไอศกรีมยำรีบมากโอ้ยไอติมละลายรีบจ้าไม่เคยเร็วขนาดนี้มาก่อนฟันหลุดกินไม่ชื่อ Oh my gosh ฟันหลุดฟันหลุดแล้วชอบไหมหลุดแล้วสบายไหมยังไม่กระจกอันนี้เป็นมื้อเย็นของเรานะคะก็คือเบอร์เกอร์ส่วนพี่เบ่งก็กินยำสมิธยำสมิธก๋วยเตี๋ยวเรือทองสมิธนะคะ
มื้อเย็นนะคะเราก็ตัดสินใจไม่ออกไปกินข้างนอกโดยที่สั่งอาหารมากินในโรงแรม Hello Hello วันนี้วันอาทิตย์นะคะ yes. เรามาสเตย์เคชั่นข้างนอกคืนหนึ่งตอนนี้ก็สายแล้วเพราะกินอะไรนิดหน่อยๆรองท้องไปแล้วอะเดี๋ยวไปหากินที่ห้าง ปูฟันหลองตัวเองมาซื้อโตเกียวกินนะคะเราก็ไม่ได้กินมื้อเช้านะคะเราก็เลยจะกินพวกมื้อเช้ากับมื้อกลางวันไปด้วยกันก็คือบรันช์เด็กก็เป็นชิสและชิพนะสามถอนใจวันนี้ออกไปข้างนอกทั้งวันเหนื่อยมากเหนื่อยเกินกลับมาอาบน้ำเลยมากินข้าวมื้อเย็นวันนี้นะคะเด็กๆก็กินซุปมักกะโรนี Well mommy is going to eat thatแต่ตุ๊กจะกินเราสั่งต้มตำมาปลาร้าหมูย่างต้มหมูย่างแล้วก็อันนี้อะไรเจ็ดโฟมต้มโฟมกระดูกหมูมะนาวดองหน่อยนะอืมเป็นไงคะอร่อยมาก